안녕하세요. 목공 체험에 이어 이번에는 마음을 편안하게 해주는 나만의 한방향기 주머니 만들기 체험을 함께 해보겠습니다. 먼저 오늘 우리가 사용할 향기 주머니 재료들을 하나씩 살펴보겠습니다. 이 체험에 사용되는 재료는 모두 자연에서 얻은 약재들로 각각의 재료가 가진 고유한 향으로 몸과 마음의 편안함을 느낄 수 있습니다. 먼저 소개해드릴 재료는 당귀입니다. 당귀는 오래전부터 한방에서 귀하게 여겨온 약재로 은은하면서도 진하고 깊이 있는 한방향이 특징입니다. 달큰하면서도 자연스러운 흙내음이 감돌아 마음을 안정시키고 은은한 따뜻함을 느끼게 해줍니다.
다음은 달콤하고 익숙한 향을 지닌 육개입니다. 우리가 흔히 시나몬이라고 부르는 재료입니다. 육개는 따뜻한 느낌의 달달한 향을 내며 부드럽게 퍼지는 향이 공간을 한층 포근하게 만들어줍니다. 그리고 청궁은 부드럽고 우디한 향이 나는 재료인데요. 숲속 깊은 곳에서 맡을 수 있는 편안한 향기로 심신을 안정시키고 머리를 맑게 해주는 효과가 있습니다. 상쾌하고 시원한 향이 매력적인 박하인데요. 오늘 향기 주머니에서는 이 박하를 기본 베이스로 사용해 볼 겁니다. 마지막으로 정향입니다. 스파이시하면서도 깊고 따뜻한 향이 특징인 재료입니다. 정향은 고급스러우면서도 오랜 여운이 남는 향으로 향기 주머니에 풍부한 깊이를 더해줍니다. 이제 본격적으로 한방 향기 주머니를 만들어 보겠습니다. 기본적으로 박하를 약 50% 정도 넣어주시면 됩니다. 어떤 분은 당귀의 은은한 향을 더 선호하시고 어떤 분은 시나몬의 달달함을 좋아할 수도 있는데요. 저는 모든 재료를 조금씩 골고루 넣어 보겠습니다. 재료를 다 넣었다면 이제 주머니 양쪽의 끈을 살며시 잡아 당겨서 묶어주세요. 이렇게 해서 나만의 향기 주머니가 완성되었습니다. 인공 향료 없이 자연 그대로를 담아 은은하고 편안한 한방 향기 주머니 만들기 체험은 어떠셨나요? 자연 그대로를 담은 향기 주머니 만들기 체험, 잠시나마 바쁜 일상 속에서 쉼과 여유를 느낄 수 있는 시간이 되셨길 바랍니다. 감사합니다.